안녕하세요, 6학년 어린이 여러분. 우리 또 다시 만나게 되었습니다. 그죠? 자, 이제 본격적으로 6학년 1학기 수학을 한번 시작해 보게 될 텐데, 선생님이 지난주에 내준 숙제 잊지 않았겠죠? 그래서 오늘 우리 수업 시작하기 전에 숙제부터 한번 확인해 보고 시작하도록 하겠습니다. 자, 익힘책을 먼저 확인해 보도록 하겠습니다. 첫 번째 문제. 공책 14권을 3명에게 똑같이 나눠주려고 합니다. 자, 그러면 식은 14 나누기 3이 되겠죠. 자, 그러면 14 나누기 3으로 한번 해볼까요? 얼마가 나오는지. 선생님이 세로식으로 한번 풀어볼게요. 14 나누기 3. 자, 14 안에 3이 몇 번 들어갈 수 있죠? 자, 3일은 3, 3이 6, 3, 3은 9, 3, 4, 12, 3, 5, 15. 5번까지는 안 되네요. 최대 4번까지도 들어갈 수 있으니까 3, 4, 12. 나머지는 2가 남네요. 더 나눠줄 수 있나요? 안 되죠. 그래서 자, 몫은 3이고 나머지는 2가 됩니다. 그래서 한 명에게 3권씩 나눠줄 수 있고 남는 공책은 2권입니다. 네, 이렇게 정답이 되겠죠? 선생님이 실수했네요. 자, 여기 몫이 4기 때문에 몫이 3이 아니고 4가 되겠죠. 죄송합니다. 자, 한 명에게 3권이 아니고 4권씩 나눠줄 수 있고 남는 공책은 2권입니다. 자, 이렇게 되겠죠? 자, 그 다음 2번 문제. 자, 색칠된 부분을 분수로 나타내 보시오. 자, 첫 번째 그림은 전체 8칸 중에 3칸만 색칠되어 있습니다. 그래서 전체 8칸 중에 3칸만 색칠되어 있으니까 8분의 3이 되겠죠. 자, 두 번째 그림. 자, 요 하나는 온전한 하나죠. 온 게 하나 있고, 그리고 나머지 하나를 보니까 4칸으로 나누어져 있는데 3칸에만 색칠되어 있어요. 그래서 온 거가 하나 있고, 두 번째는 4등분 한 것 중에 3등분을 색칠되어 있다. 그래서 1과 4분의 3이 되겠죠. 그죠? 자, 그 다음 3번 문제. 가분수는 대분수로, 대분수는 가분수로 한번 바꿔보겠습니다. 자, 첫 번째 3분의 5는 가분수죠. 그러면 대분수로 바꾸면은, 자, 3분의, 이런 식으로 바꿀 수가 있겠죠? 5를, 3과 2로 이렇게 나눠보면은, 자, 3분의 3과 3분의 2. 3분의 3 더하기 3분의 2. 이런 식으로도 나눠줄 수 있겠죠. 그죠? 그래서 3분의 4분의 1이니까 합쳐서 1과 3분의 2. 이런 식으로, 대분수로 바꿔줄 수 있습니다. 자, 4분의 9도 역시 가분수니까, 대분수로 한번 고쳐볼게요. 자, 9 안에 4가 몇 번 들어가죠? 2번 들어가죠. 그래서, 2가 되고, 나머지, 요 2를 빼면은, 나머지 남는 것은 4분의 1이 남기 때문에 2와 4분의 1이 되겠죠. 그죠? 그 다음, 이번에 이 대분수를, 2와 6분의 5 대분수를 가분수로 한번 고쳐보겠습니다. 자, 이런 식으로 고치면 되겠죠? 자, 먼저 2를, 자연수 2를, 분자로 나타내주기 위해서는, 자, 분모가 6이니까, 자, 이런 식으로, 6이 2개 있다. 2 곱하기 6 더하기 5. 그래서 6분의 2, 6에 12 더하기 5. 6분의 17이 되겠습니다. 6분의 17. 자, 마지막 3과 7분의 1. 요것도 풀이를 한번 써줄게요. 자, 자연수 3을 분자로 바꿔주기 위해서는 7이 3개 있는 거죠. 3 곱하기 7 더하기 1. 그래서 7분의 37에 21 더하기 1. 그래서 7분의 22가 되겠습니다.
자, 그 다음 4번 문제. 자, 이번에는 네모안에 알맞은 수를 써 넣으라고 했네요. 자, 여기 등호가 있는 거 보니까, 크기가 같은 분수입니다. 그런데 보니까, 분모가 2배가 되었네요. 그죠? 분모가 2배가 되었으니까 분자도 2배가 돼야 되겠죠? 그래서 3의 2배는 6. 그래서 8분의 6이 되겠죠? 자, 여기는 분모는 안 나와 있고, 분자만 나와 있네요. 그런데 5에서 15가 되었으니까 3배가 되었네요. 그래서 분모도 3배가 돼야 되니까 7, 3, 21. 21분의 15. 자, 여기는 안 나와 있는데, 뭐 여러분들이 2배를 해도 되고, 3배를 해도 되고, 4배를 해도 되고, 10배를 해도 됩니다. 그래서 선생님 한번 2배를 해볼게요. 분모에다가 2배를 했으면은 분자에다가도 2배. 8, 26, 5, 20, 16분의 10 해도 되고, 만약에 3배를 한다고 하면은 8, 3, 24, 5, 3, 15. 자, 이것도 가능합니다. 그리고 10배를 한다. 그러면은 8 곱하기 10, 80분의 5 곱하기 10, 50. 이것도 가능하죠. 이거는 답이 여러 가지가 있을 수가 있겠습니다. 자, 마지막. 분수의 곱셈 문제입니다. 자, 분수의 곱셈을 할 때는 분모는 분자끼리 곱하고, 분모는 분모끼리 곱하고, 분자는 분자끼리 곱하면 되죠. 그래서 3, 4, 12. 그리고 2, 1은 2. 자, 이렇게 해도 되는데, 우리 기하분수로 나타내라는 말이 없으니까 이렇게 해도 정답이긴 하지만은, 우리 이제 6학년 됐으니까 기하분수로 바꾸라는 말이 없더라도, 기하분수로 바꿔줘야 되겠죠? 자, 12와 2 공통적으로 나눠줄 수 있는 숫자 2로, 자, 분모도 나누기 2, 분자도 나누기 2 하면은 6분의 1. 2로 약분하면은 6분의 1이 되죠, 그죠? 자, 그 다음, 분모끼리 곱하면은 5, 3, 15. 분자끼리 곱하면 7, 1은 7. 자, 요거는 이제 더 이상 약분이 되지 않네요. 자, 그리고 마지막 문제. 대분수 곱하기, 분수인데, 이거 어떻게 해야 되나요? 가장 먼저, 가분수로 바꿔줘야 되죠. 이 대분수를 가분수로 바꿔줘야 됩니다. 그래서 이 대분수를 가분수로 바꾸면 4분의 9가 되죠. 그래서 곱하기 2분의 1. 자, 그래서 분모는 분모끼리 4, 2, 8, 분자는 분자끼리 9, 1은 9. 자, 이렇게 끝인데, 이럴 경우에 가분수로 그냥 놔두는 것보다 대분수로 고쳐주는 게 더 좋죠. 그래서 대분수로 고쳐주면은 1과 8분의 1이 되겠습니다. 그렇죠? 자, 이제 익힘책은 잠깐 덮어 놓으시고, 우리 오늘 배울 내용을, 선생님과 같이 알아보도록 해보겠습니다. 자, 선생님이, 여러분들이 좋아하는, 초코파이 2개를 준비했습니다. 자, 지금부터 이 초코파이를 나눠줄 텐데, 이 2개의 초코파이를 선생님이 3명에게 나눠줄 거예요. 근데 문제가 있죠? 만약에 이 초코파이를 뭐 한 명한테 나눠준다면은 이 2개를 다 주면 되죠, 그죠? 만약에 2명한테 나눠준다고 하면은 자, 하나씩 나눠주면 되는데, 이거 2개를 3명한테 어떻게 나눠주면 좋을까요? 선생님이랑 같이 한번 초코파이를 열어서 확인해 보도록 하겠습니다. 자, 먼저 초코파이 1개를 똑같이 3명에서 나눠 먹기 위해서 3등분을 한번 해보겠습니다. 자, 이렇게 자, 이렇게 자르면은 초코파이가 3등분이 됐죠, 그죠? 그래서 한 명이 먹을 수 있는 초코파이의 양은 3분의 1이 되겠죠, 그죠? 3분의 1, 3분의 1, 3분의 1.
자, 그런데 만약에 이 초코파이 한 개가 아니라, 파이 두 개를 세 명이서 나눠 먹는다면은 어떻게 나눠야 될까요? 자, 이 방법도 역시, 똑같이 하면 됩니다. 이 두 번째 초코파이도 첫 번째 초코파이와 같이 세 등분을 한번 해볼게요. 선생님이 약간 부정확할 수는 있지만은 그래도 최대한 똑같게 이제 세 등분을 한번 해보겠습니다. 자, 그럼 선생님이 초코파이 두 개를 가지고 자 각각 이렇게 세 등분을 했습니다. 그죠? 각각 세 등분. 자, 그러면 요걸 이제 세 명이서 나눠 먹는다. 이렇게 나눠 먹으면 되겠죠. 자, 이렇게 한 명, 이렇게 두 명, 이렇게 세 명. 그죠? 똑같이 세 등분이 됐죠? 그러면은 한 사람이 먹을 수 있는 초코파이는 요만큼이 되겠죠. 3분의 1, 그리고 이것도 3분의 1이니까 두 개 합치면은 3분의 2가 되겠죠. 자, 교과서 10쪽입니다. 10쪽. 선생님이 아까 요 책에는 이제 떡 케이크라고 나와 있는데 선생님이 떡 케이크 대신에 우리 초코파이를 한번 실제로 잘라봤죠. 자, 그래서 책을 한번 같이 보도록 해볼게요. 자, 크기가 같은 떡 케이크 두 개를 세 명이서 똑같이 나눠 먹으려고 한대요. 자, 그러면은 한 명이 먹을 수 있는 떡 케이크의 양을 구하는 식을 써보세요. 자, 한번 써볼까요? 자, 떡 케이크가 두 개가 있는데 지금 몇 명이서 나눠 먹으려고 하고 있죠? 네, 그래서 세 명이서 나눠 먹으려고 하고 있으니까 2 나누기 3 이렇게 식을 쓰면 되겠죠, 그죠? 자, 종이를 사용해서 구해보는 것은 하지 않고 일단 넘어가도록 하겠습니다. 자, 그 다음 두 번째, 우리 2 나누기 3을 하기 전에 우리 하나부터 한번 세 등분으로 나눠볼게요. 자, 요 하나가 원 하나가 떡 케이크라고 생각하고, 자, 이 떡 케이크를 나누기 3으로 한번 해보겠습니다. 세 등분으로 이렇게 나눈 다음에, 자, 요 세 칸 중에 한 칸만 색칠을 하면 되겠죠. 이런 식으로. 그래서 요 그림이 하나를 세 등분으로 나눈 그림 1 나누기 3이 되겠습니다. 1 나누기 3. 그래서 1 나누기 3의 몫은 얼마인가요? 자, 세 등분 중에 하나니까 3분의 1이라고 쓸 수 있겠죠. 그죠? 3분의 1. 자, 그렇다면 우리 하나를 가지고 세 등분을 할 수도 있고, 네 등분을 할 수도 있고, 다섯 등분을 할 수도 있는데, 보세요. 자, 1 나누기 3은 3분의 1이었습니다. 그죠? 만약에 4등분을 한다. 1 나누기 4. 얼마가 되나요? 네, 4분의 1이 되겠죠. 그죠? 그리고 또 1 나누기 5를 한다. 그럼 이걸 분수로 표현해보면은 5분의 1이 되겠죠. 그죠? 그래서 이걸 통해서 우리가 알 수 있는 규칙 하나 발견할 수 있죠. 만약에 하나를 어떠한 자연수 동그라미로 나눈다면은 몫은 동그라미 분의 1이 된다 하는 우리가 규칙을 알 수가 있겠죠. 그죠? 자, 그럼 우리 초코파이 두 개를 3명이서 나눠 먹은 것을 한번 그림으로 표현해 보도록 하겠습니다. 자, 선생님이 아까 했듯이 요 떡케이크 모양의 원 그림을 세 등분으로 이렇게 나눠 볼게요. 먼저 자, 두 번째 것도 세 등분. 그 다음 나누기 3이니까 각각 하나씩만 색칠을 해줍니다. 그렇죠? 자, 그러면 요 색칠한 것을 합치면은 자, 요것도 3분의 1이고 요것도 3분의 1. 그러니까 한 사람이 먹을 수 있는 떡 케이크의 양은 3분의 1, 두 개를 먹을 수 있죠. 그죠? 그래서 합치면은 3분의 2가 되겠죠. 그죠? 자연수 나누기 자연수의 몫을 분수로 나타내는 방법은 선생님이 칠판에서 한번 다시 설명을 해주도록 할게요.
자, 첫 번째 위에 문제 한번 볼까요? 자, 처음에 이제 이 정사각형 두 개가 있습니다. 우리 자연수로 나타내면은 2가 되겠죠. 2주. 하나, 둘. 근데 요 두 개를 선생님이 세등분을 한번 해주고 있습니다. 세등분. 나누기 3. 그러면은 우리 어머님들 이제 집에서 요리할 때, 뭐 재료가 여러 개 있으면은 동시에 놓고 칼로 이렇게 써시죠. 뭐 양파라든지 감자라든지 뭐 파라든지 이 도마 위에다가 음식 재료를 여러 개 올려놓고 동시에 이제 썰어주시죠. 그것과 마찬가지로 선생님도 이 두 개를 동시에 한번 세등분을 한번 시켜볼게요. 자, 어떤 식으로 하느냐? 긴 자를 가지고 자, 이렇게 하나, 둘, 이렇게 세 등분으로 나왔습니다. 그 중에 이제 나누기 3이니까 그 중에 한 칸씩을 이렇게 색칠하면 되겠죠? 자, 그러면 선생님이 이제 요 두 개를 세 등분으로 나눈 것 중에 하나 이렇게 색칠을 했죠? 자, 그런데 요거 한 칸만 한번 잘 볼까요? 자, 요거 하나만 봤을 때 요 안에 하나, 둘, 2를 세 등분으로 나눈 것 중에 하나. 그래서 요 색칠한 것 하나가 가리키는 것은 3분의 1이 되겠죠. 3분의 1. 여기 또 3분의 1이고. 그래서 3분의 1이 두 개니까 2 나누기 3의 몫은 3분의 2가 됩니다. 그죠? 자, 밑에 것도 한번 볼까요? 자, 이번에는 선생님이 자, 이번에는 하나, 둘, 셋, 3이죠. 이 3이라는 숫자를 4등분으로 한번 나눠볼게요. 4등분. 자, 역시나 한 번에 잘라야 되겠죠? 긴 자를 가지고 한번 잘라보겠습니다. 둘, 셋. 자, 요 3이라고 생각되는 정사각형을 선생님이 동시에 4등분을 만들었죠. 그죠? 그리고 이제 한 칸만 이 4등분 중에 한 등분만 이렇게 색칠을 해줘 보겠습니다. 됐죠? 자, 그러면 요 한 칸이 가리키는 것은 자, 여기 1로 봤을 때 1을 4등분으로 나눈 것 중에 하나이기 때문에 4분의 1이 되겠죠. 여기도 4분의 1이고 여기도 4분의 1이 되겠죠. 그럼 4분의 1이 3개가 있으니까 합치면은 4분의 3이 됩니다. 그죠? 이렇게 우리 쓸 수가 있겠죠. 그런데 한번 보세요. 우리가 자연수 나누기 자연수를 했을 때 앞에 이 나누어지는 수는 분자로 가고 뒤에 나누는 수는 분모로 가네요. 그죠? 자, 이것도 그런가요? 앞에 있는 3 나누어지는 수는 분자로 뒤에 있는 나누는 수는 분모로 요런 규칙이 있네요. 그죠? 그래서 뭐 예를 들어서 5 나누기 6이다. 5개를 이제 6등분해서 나눠준다. 그러면은 한 사람이 받을 수 있는 양은 우리 요 규칙대로 하면은 자, 이 나누는 수는 분모가 되고 이 나누어지는 수는 분자. 그래서 5 나누기 6은 몫은 6분의 5이다. 이런 식으로 쓸 수가 있죠. 그죠? 뭐 하나 더 해볼까요? 7 나누기 9다. 뭐죠?
9는 분모로, 7은 분자로. 9분의 7이라고 우리 바로 얘기할 수 있겠죠, 그죠? 자, 그래서 자연수 나누기 자연수의 몫을 분수로 나타내는 방법을 말해보시오. 했을 때, 자, 우리가 네모라는 자연수와 동그라미라는 자연수를 나눈다고 해봅시다. 그러면은, 이 중에서 분모가 돼야 되는 것은 뭐죠? 네, 동그라미 되겠고, 이 중에 분자가 돼야 되는 것은 세모라는 자연수. 네, 이런 식으로 우리가 자연수 나누기 자연수의 몫을 쉽게 알아볼 수도 있겠죠, 그죠? 자, 그럼 우리 마지막으로 4번에 나와 있는 문제를 한번 풀어보고 우리 수학 배움 공책을 한번 풀어보도록 해보겠습니다. 자, 첫 번째는 1 나누기 5가 되네요. 1 나누기 5. 자, 오각형이 하나 있습니다. 여기 의미하는 게 1이에요. 1. 자, 이것을 5등분을 한 것 중에 하나 나누기 5니까 제일 먼저 이를 5등분으로 한 다음에 그 중에 뭐 아무데나 색칠하면 됩니다. 그 중에 한 칸. 그래서 이것을 이제 분수로 표현하면 5개로 나눈 것 중에 하나 5분의 1이 되겠죠. 그죠? 자, 그 다음 이제 긴 막대기로 표현한 건데 보세요. 자, 요게 하나, 둘, 세 개입니다. 나누기 7을 했죠. 그죠? 자, 7등분으로 이제 나눈 거예요. 아까 선생님이 칠판에 보여준 거랑 비슷하죠. 그죠? 이런 식으로 2등분, 3등분, 4등분, 5등분, 6등분, 7등분. 그죠? 그래서 그 중에 한 칸씩만 색칠을 하면 되죠. 나누기 7이니까. 그래서 요게 하나가 의미하는 게, 하나를 7등분 한 것 중에 하나, 7분의 1이 되고, 얘가 의미하는 것도 7분의 1. 얘가 의미하는 것도 7분의 1. 그래서 이 세 개를 합치면은, 7분의 1 세 개를 합치면은 7분의 3이 됩니다. 그죠? 자, 오늘 배운 내용 잘 이해가 되나요? 그러면 우리 한번 수학 배움 공책을 통해서 여러분들이 잘 이해했는지 확인을 해보도록 하겠습니다. 자, 오늘은 수학 배움 공책 1쪽과 2쪽을 한번 풀어볼 거예요. 자, 우리 다 수학 배움 공책을 꺼내서 지금부터 1쪽, 2쪽을 한번 풀어보세요. 전부 문제 9문제네요. 그렇죠? 그래서 문제를 다 풀면은 자, 지금 영상을 잠시 멈췄다가 문제를 다 풀면은 영상을 다시 플레이해 주시기 바랍니다. 아시겠죠? 자, 수학 배움 공책 1쪽과 2쪽 우리 문제를 다 해결했으면은 제대로 풀었는지 한번 확인을 해보도록 하겠습니다. 선생님이 정답을 얘기해 주면은 문제 번호에다가 맞았으면은 이렇게 동그라미, 틀렸으면은 이렇게 틀렸다는 표시를 해주기 바랍니다. 알겠죠? 자, 1번 문제 1 나누기 4는 다 알죠, 여러분들? 4분의 1. 1번 문제 정답은 4분의 1. 자, 2번 문제 정답 1 나누기 6은 6분의 1. 그죠? 그다음 3번 문제 5 나누기 6은 6분의 5. 4번 문제 1 나누기 4는 4분의 1. 5 나누기 9는 9분의 5. 자, 이쪽. 네모 안에 공통으로 들어갈 숫자는 딱 보니까 이렇게 되죠? 자, 분모, 분자, 분모, 분자. 그러면은 요거 하나만 봐도 정답은 3이 되겠네요. 그죠? 3. 정답은 3. 그죠? 다음 6번. 빈칸에 알맞은 수를 써 넣으시오. 위에서부터 보겠습니다. 3 나누기 4는
4분의 3. 5 나누기 8은 8분의 5. 자, 이번에는 세로로 봅시다. 3 나누기 5는 5분의 3. 4 나누기 8은 8분의 4. 근데 이거는 약분 가능하죠? 8분의 4라고 해도 되는데, 우리 6학년 됐으니까 이제 기하분수를 만들어 줘 봅시다. 4로 약분해서 2분의 1. 이렇게 되겠죠, 그죠? 다음 7번. 과학 시간에 실험을 하기 위해서 알코올 1리터를 크기 같은 비커 5개에 똑같이 나눠 담았습니다. 자, 1리터를 5등분 했다는 거죠. 그래서 1 나누기 5. 그래서 정답은 5분의 1리터가 되겠습니다. 그죠? 다음 8번 문제. 자, 수확한 귤 7kg을 8명에서 똑같이 나눠 가졌다고 하네요. 그러면은 7kg을 8명에서 똑같이 나눠 가졌다. 7 나누기 8 하면 되네요. 그래서 한 사람이 가져간 귤은 8분의 7kg이 되겠습니다. 자, 마지막 9번 문제. 자, 5m짜리 색 테이프로 리본 13개를 만들 수 있다고 하네요. 그죠? 그래서 리본 1개를 만드는데 필요한 색 테이프 길이를 구하는 건데 5m짜리 가지고 13개 만들 수 있다 했으니까 5 나누기 13을 하면 되죠. 그죠? 5 나누기 13. 그래서 정답은 13분의 5m. 이렇게 되어 있습니다. 자, 오늘 이제 9문제까지 풀어봤는데, 우리 제일 앞쪽에다가 여러분들이 몇 문제를 맞췄는지 한번 적어볼 거예요. 자, 혹시나 9문제 다 못 풀었다면은, 여기다가 자기가 몇 문제를 풀었는지 한번 적어보세요. 자, 선생님은 9문제를 다 풀어봤습니다. 그리고 요 위에다가는 내가 9문제 풀었는데 몇 문제를 맞췄는지 한번 적어보도록 하겠습니다. 예를 들어서 내가 한 문제 틀렸다. 그러면은 맞힌 문제는 8문제가 되겠죠. 그죠? 네. 자, 여러분들 어땠나요? 분수 나눗셈은 그게 어렵지 않죠? 우리 다음 시간에도 이번 시간처럼 그렇게 어렵지 않으니까 다음 시간도 열심히 한번 공부해 보도록 하겠습니다. 자, 오늘 마지막으로 선생님이 오늘도 역시나 수학기 김책 숙제를 내주도록 할 텐데, 오늘은 수학기 김책 6쪽, 7쪽을 같이 한번 풀어보면 됩니다. 알겠죠? 오늘 쉬운 내용이라서 오래 걸리지는 않을 것 같아요. 다음 수학 시간에 시작할 때 6쪽, 7쪽 정답을 같이 확인해 보도록 하겠습니다. 자, 그러면 수고 많았습니다. 우리 다음 시간에 또 만나요. 안녕.